𠊎俚做得用閱讀个機會來加強自家个詞彙程度，像係共隻字，在無共樣个級別，就可能有無共樣个用法。所以，做得在閱讀文章个時節，補強詞彙來做複習。第一隻，𠊎俚看著這係硬撐。硬撐在華語有兩種解釋，第一個是物質硬朗、結實；第二個是精神或個性威武不屈。首先來看硬朗、結實的例句。阿公大90零歲了，身體還異硬撐。這片講个硬撐，就是指阿公大身體非常的硬朗結實。曾祖父90多歲了，身體還很硬朗。接下來看第二隻例仔，該个法官當硬撐，判案鐵面無私。那法官很硬直、正直，辦案鐵面無私。接下來，來看摎硬撐用法當像个第一隻詞彙，硬硬。華語的意思就是很硬。𠊎俚來看例仔，石頭硬硬，石頭很硬。接下來，我們來看第二個用法接近硬撐的詞彙，紮身，表示身體健壯。搭配的例句有：佢看起來還恁紮身，無想著恁遽就走忒了。他看起來還很健壯，沒想到這麼快就去世了。再來用一個用法接近的詞彙，紮精，也代表的是強壯、結實。例句是：𠊎公86了，身體還當紮精。我爺爺86歲了，身體還相當強壯、結實。代表硬朗、結實的詞彙有很多，大家學到了嗎？第二隻詞彙係攪，攪動，有混合東西的攪動。文章中的用法是攪合來，表示攪拌均勻來的意思。還有另外一個同義詞，摝，比論講，摝糖水，攪動糖水的意思。這片乜教大家用一隻用法差毋多个詞彙，撈撈合合，表示混合在一起，分不開。麼个菜都撈撈合合共下煮，敢會好食？什麼菜都丟在一起煮，會好吃嗎？這個字還有另外一個發音，攪。攪的意思是沒有混合東西的攪動。比論講，用風車攪穀，用風車把秕穀及芒屑吹淨。也係衫褲洗好，拿去脫水機攪攪啊，正較遽燥。衣褲洗好，拿去脫水機脫一脫，比較快晾乾。第三隻詞彙，堅固，華語意思是物品堅固穩當，可用於屋、家具等人為之物件。這屋起到當堅固，上擺个大地動，乜全無影響著。華語的意思是，這房子蓋得很堅固，上次的大地震也完全沒有影響。